กะย่านี่เราอะ เออ ไป 2 โมง เป็นไปเอาคืน 2 โมงอะ นึ่งข้าวให้กิน เอา 4 โมงให้กิน 4 โมงได้เฮ็ดเวียกนี้ โดย ค่อยเฮ็ดไปนี่แหละเด้อ ทยอยไปนำ ทยอยเฮ็ดไปนำ แล้วมื้อละสองสามรถก็เอาแหละ ใครกว่าเฮาอยู่ซื่อๆ ปรับแต่งให้มันเพียง แน่ ตะมอมอยู่บาดนี่ คักแล้ว คักแล้วเนาะ เอา มีแต่ว่านอนท่าอยู่นี่ไปก่อนเด้อ เสาเด้อ ให้อันรอตีนเสามาก่อนเนาะ ใจเย็นๆ ทางพุ้นก็ได้แล้วพี่น้องเอ้ย เรื่องศอกเรื่องเสาก็ได้ เพื่อนน้องกองมีเนาะ ทางบ่าวบุญสารวัตรได้สั่งมาให้ ทางบ่าวต้นก็ได้สั่งอยู่ แต่ว่าต้องรอหั่นแหละ ตามคิวว่าซั่นพี่น้อง บ่ฮู้ว่าเพิ่นสิแล้วมื้อใด โตตีนเสาเนาะ เพื่อนน้องเพิ่นนี้ บ่าวต้นเอาประมาณ 50 เซนหรือ 60 เซนราวๆ นี่แหละพี่น้อง เพราะว่าตัวนี้มัน 4 เมตรปลายแหละ 4 เมตร 20 ห้องขึ้นก็พอดีปิดหัวปิดหยังก็แม่นพอดีงามนะเนาะ อึบ สวัสด นี่ จังซี่แหมเนาะ ประเทศหมู่น้องใจดีกับพ่อกับแม่เฮ็ดร่วมกัน โอ้ย เป็นภาพที่น่าประทับใจว่าซั่น เฮ็ดซอยกันเนาะ สมที่เพิ่นอยากได้อยากมีอยู่ว่าซั่น เอา ก็ดีอกดีใจนำทางบ่าวตูนก็ได้ ก็คือทางบ่าวตูนได้เว้าไปนั่นแหละเนาะพี่น้อง เฮ็ดก็ตามที่งบเฮามี บ่ฮู้ว่าจะได้ส่ำใดแล้วเนาะ มีอยู่ ณ ตอนนี้ก็แม่นรวบรวมทั้งเบิด มีอยู่ทั้งบ่าวตูน บ่าวบุญบ้านป่า บ่าวเพิ่งเนาะ เคยหล่านี้ มีอยู่ 11 ล้านกับ 5 แสน ที่แรกว่า 12 ล้าน แล้วพอดีที่เพิ่นจ้างมาปรับดินปรับดอนเลยพี่น้องเอ้ย เพิ่นเอานำ 5 แสน เมื่อวานนี้ก็ได้ ว่าง่ายๆ ก็นอกเวลาแวะเฮ็ดให้จักหน่อยหนึ่ง ว่าซั่นซะ เพิ่นได้เอานำ 5 แสน ตรวจตาดตรวจตาดมาเมื่อวานนี่ ก็เลยว่า โอ้ย เนาะว่ะ สายจวดอะดินี่ว่ะ ครับ อันนั้นพี่น้องเอ้ย ก็แล้วทั่วพอดี แล้วก็จ่ายเงินให้เพิ่น ก็เลยยังเหลืออยู่ 11 ล้านกับ 5 แสนเนาะ ที่มีอยู่ ณ ตอนนี้พี่น้อง เอา ถ้าหากว่าท่านใดเนาะ อยากชดช่อยทางอีหล่าเพิ่นให้ความฝันเป็นจริง ยินดีเด้อพี่น้อง ทางบ่าวตูนก็ยินดีเป็นสะพานบุญให้ผู้ใหญ่หลายๆ ท่านเนาะ ที่ร่วมอยากสมทบช่อยทำบุญในครั้งนี้ ติดต่อมาได้เด้อพี่น้องเด้อเนาะ เอา พบเจอกันช่วงแลงๆ ทักทายสำบายดี FC เบิดสู่คู่สู่คนเนาะ ค่อยค่ำลงแลงแล้วบาดนี้ สุมใส่ต่อไฟนั่นก็หันให้มันไหม้คักๆ กกกล้วยนี่ก็ป๊าดโธ่ ขุดยากจะได้พี่น้องเอ้ย ขุดเพื่อสินั่นนี่ป๊า หมูออกเพื่อสิออกได้นี่ก็บ่แม่นง่าย มันฮ้อนเนาะ แม่นแหละ แก้เสื้อเฉยเลย ป๊าดโธ่ ช่องเฮาสิบ่ปิวบ่เนาะบาดนี้ เออ อากาศมันฮ้อนแล้วว่ะ เออ ก้อนใหญ่ๆ ก็หาปะไว้ข้างๆ มันพุ้นแหละ ตำใส่ ตำใส่แล้วแหละ นี่แหละ ค่อยสับ ค่อยแปลงไปทีละนิดทีละหน่อยเด้อ เจ้า ก็บ่ต้องเร่งต้องรีบหรอก เห็นว่าเมื่อย เออ ใช้ใจดีไปทางไหนล่ะ เออ กินข้าว กินข้าวตะเว็นแท้ ตัว แล้วเลยบ่นี่ แล้วเลย ห่วย บ่คิดยากอีกบ่ บ่ โอ้ ทำแต่นอนเลย นอน ยันหวา หิวแต่มันบ่มีหาของกิน บ่ แต่เก่าเคยกินบ่มีไผเด้เห็นบ่ เคยกินเยอะ กินแต่เว็นเลย เออ ดึงแหละ ดึงกินแต่เว็น บัดนี้มีไผเพิ่นยังกินแต่เว็นอยู่ เออ กินแต่เว็นนี่ ตายเนาะ แต่เก่ายันมืดบ่มี มีแต่โคมเลย เออ สบายนอนก็นอนชื่อเพิ่นนะ เคยกินแต่แบบนี้ยาก ใครโยคำว่ากินแล้วแล้วก็แล้ว เออ กินแล้วก็แล้ว เออ ยันว่าเลิกๆ มาปัดหิวอีกหั้นนะ ยันว่าอยากอีกนะ คือเฮาบ่ได้เฮา คืนบ่ได้กินเลย บ่กินบ่ เออ ได้นอนแล้วก็แล้ว นอนแล้วก็แล้วเลย เออ แล้ว ได้กินอาหารก็บ่ลุกแหละ เออ อยู่นอนเลย ใช่ เคยกินแต่แบบนี้เลยบ่ได้ เนาะ เออ แต่เช้าก็ลุกแต่นอน 7 โมงไป 6 โมงก็กินเลยนะ นึ่งข้าวสุกแล้วกินเลย กินเลย มีอาหาร มีอาหารนะ บ่ เฮ็ดเวียกก่อน เฮ็ดเวียกก่อน โอ้โธ่ ไล่ยังเคยน่ะ โอ้ กินหอมกุ้มรสน่ะนี่ สาธุ มีหยังอ่ะ จิ้มเอ็น ฮะ จามเอ็น ใช่เลย เออ สบายดีล่ะ สบายดี เอามาแต่ทางใดซื้อ ซื้อมา จามเอ็นจามหมูนี่บ่ บ่ฮู้ บ่ฮู้ มาอุ่นบ่นี่น่ะ มันยังบ่สุก มันยังบ่สุก โดย อุ่นก่อน ได้ มันก็ฮ้อนแล้ว อุ่นนั่นน่ะ เช็ดบาดนี่ เช็ด เออ เจ้าก็อยู่อีกมุมหนึ่งเลย เคลียร์ถ่านมันออกมา เคลียร์ถ่านมันออกมา ดูยังวะ เออ เฮ็ดหยังเฮ้ย เป็นลอมอันนั้นไปยิงหนูบ่ เออ คัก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  ใหญ่หนึ่งว่าจับนะ มันบ่มาอีกบ่บัดนี้น่ะ มันมากขึ้นนายบ่ฮู้ว่าคืน ลาดแบบว่าเราเมื่อกี้อะ บ่ เอานั่นแหละ เออ มันจังบ่ฮ้อนเด้ ไข่แน่มันอยู่ห่างแน่บัดนี้ เออ เก้ย นั่นแหละ เพื่ออันนั้นฮ้อนนี่พอแฮงละบ่าวอะ เจ้านั่นสิบ่ไหว เออ ปะลงเลยเป็นหยัง เอ้า ว่าบ่เชื่อละบ่าวอยู่ เคลียร์ขี้ฝุ่นมา อันเคลียร์อันขี้ถ่านไฟมากองๆ กันแล้วก็ปะลงโลดเลย บ่มีบ่สันเหล็กจัก กระแตะอันใด คือบ่เอานั่นมาห้อง มันสองอันหนึ่ง มันสองอันหนึ่ง เออ เอาเสร็จจ้ะ เออ พอแฮงกันเผื่อเจ้าสิอันนั้นได้ ก่อน ฮ้อนช่ำพี่น้องเอ้ย ใช้เบิ่งให้มันคมอยู่บ่ ป๊อด เราเหลือใจ รอบ เนาะ ได้เลย มานเนาะ มานเลย ตัวก่อนน่ะมันอ่อน เปลี่ยนใหม่บาดนี้ รับรองบาดนี้ รับรองแล้วโอเคเลย โอ้ย ตัวนั้นมันสั้น มือนี้มันยาว ยาวใหญ่บาดนี้เนาะ เสร็จ อันนี้ก็ถือว่าเตรียมพร้อมนะ เม็ดล้างตานะนี่ โอ้ คมอยู่บ่ คมบ่ โอ้ย คักแน่ดี หากินเก่งยอมรับพี่น้อง หมอน้อยนี่ บักหล่าเพิ่นนี่ แต่กินอยู่บ่ เจ้าไปหามากะ อ่ะ บ่กิน แต่มักหาแม่นบ่ หามาให้พ่อให้แม่บ่ พ่อบ่ได้กิน พ่อก็บ่ได้กิน กินแต่แม่ เวลาได้กินมักกินหนู กินแต่แม่กับเอื้อยนี่ เออ เอา เชิญแซ่บ เอื้อยน่ะมักกินหนู แม่มันมักให้กินหนู ดีแล้ว ดีแล้ว ฮู้จักอันหาอยู่หากินเอาตัวเองรอด ตั้งแต่น้อยๆ จังซี่ พู้น บัดใหญ่มาแล้วก็เอาตัวเองกุ้มละบาดนี้ เอาลูกเอาเมียไปก็กุ้มครอบกุ้มครัว ขยันขันแข็งหาอยู่หากิน จักวิธีหากินแต่น้อยแหละ มันสำบายพี่น้อง แหลมคักมันหยังบาดนี่ ใช้เจ้าสิมัดใช้หำนี่ มีบ่ไม้มันน่ะ ฮะ มีอยู่ สิไว้ยิงหนูพุก มื้อนั้นมันเข้ามากอกไก่ ยิงไปถืก แม่นอยู่บ่ว่าถืกโตมัน ถืกอีหลี เจ้ามั่นใจอยู่บ่ มั่นใจ ฮะ ข้อยเห็นกับตาข้อยเลย บักใหญ่นั่น บ่ วันนี้ข้อยว่า อ้าว จะไปลักทางพุ้น ข้อยลักทางนี้ บัดนี้มันเข้ากอกไก่ มันออกทางพุ้น ข้อยว่า อ้าว มันออกแล้ว แล้วว่าบ่เห็นน่ะ บ่ มันเวลายิงหั่นน่ะ แม่นบ่ถืก บ่ถืก ไปตำไม้พุ้นติ บ่ จั่นแล้ว ออกมาเลย ฮะ มันออกมาเลย จั่นแล้วมันจั่งบ่นั่นน่ะ เอ้า บาดนี่ วัน บ่า ลองเบิ่งเจ้า เบิ่ง คมอยู่บ่ เออ ก็ โอ้ย ฮ้อนแท้นี่ โอ้ย เบิ่งเพิ่นเฮ็ดคือจั่งว่าบ่ฮ้อนนี่เด้พี่น้อง คมเอา คมเอา เออ เอาคักๆ เด้อ เอามันได้เด้อ เอามันๆ เด้อ พอสิได้อบ สิได้ปิ้งนำนี่ ส่วนแต่ละมันแล้วพี่น้องเอ้ย ตัว มาแต่ทางใดบาดนี่ ฮะ ใส่มาใกล้ๆ มึงดู มาออกกำลังกายพี่ นี่ อาบแล้วบ่น้ำน่ะ ฮะ อาบแล้ว เรียบร้อยแล้ว ใช่เนาะ เอาสำบายดีป้าลุงก่อน สำบายดี สิแต่งตัวปานสิไปเที่ยวงานแท้มื้อนี้ ฮะ แต่งตัวสิไปเที่ยวงานบ่มื้อนี้ ไปดินบุญบ่ บ่ ยันว่าแต่งตัวสิไปดินบุญซะดอก เออ เอาพี่น้อง ตัดเอาได้ หืม บ่หยัง บ่แม่น บ่าวบุญ บ่าวบุญสวรรค์ เจ้า คือไฟยังเหลือสาม เกือบ 2 อาทิตย์ ยังเหลืออีก 3 อาทิตย์ อันใด คือไม่ได้บอกนะว่ายังเหลือ 3 อาทิตย์เด้อ จะดี จะเว้าหยัง จริง ฮะ แต่ว่าก็จะดีว่ายังเหลือ 3 อาทิตย์ ครูบอกว่า เซ็ง มื้ออื่นนี่ไปบ่ มื้ออื่นนี่ มันเหลือ 3 อาทิตย์ ยังเหลือ 3 อาทิตย์เด้อ บ่แม่น เอ้า มื้อนี้มันก็สิจบแล้วเด้เนาะ มื้ออื่นพร้อมแล้ววะ ไปอยู่แล้ววะมื้ออื่นนี่ ไปเนาะ ไปเนาะ เออ ขาดจักมื้อเด้อเจ้า สองสามมื้อเด้อว่าจ๊ะ สามมื้อ วันพฤหัส มื้อกับวันศุกร์ ข้อยเรียนได้สองมื้อ เรียนได้สองมื้อ หยุดบัดนี้ ข้อยหยุดแต่มื้อเดียว เออ ตั้งใจเรียนนะเฮ้ย จังได๋ เออ เพิ่นตั้งใจ ข้อยรู้สึกแบบว่ามาเทื่อนี้ม่วนสุดๆ เลยเฮีย แม่นบ่ แม่น มันเป็นจั่งใด เบิ่งเด้อ ข้อยสิ มันม่วน อ่านให้ได้ แก้เลขแบบว่า อยู่ห้อง ป.5 ไปแก้เลขให้ห้อง ป.4 ม่วนได้ เออ ม่วนสุดแล้ว อ่านให้ละบ่าวฟังเบิ่งดู มื้อนี้น่ะบ่ ม่วน บ่มีปึ้ม ข้อยอ่านได้เลย เปล่า ฮะ มื้อนี้เฮียนน่ะม่วน แต่มื้อวานนี่วันอังคารเด้ เออ บ่ได้ฟังเสียงดัง เพราะว่าคณิตศาสตร์มื้อวาน บ่ มื้อนี้น่ะมีแต่หนังสือซื่อๆ เขา แซวๆ เป็นบางมื้อดีเนาะ เอา นี่แหละ ให้ตั้งใจร่ำใจเฮียน เออ แต่ปอคณิตศาสตร์ ให้ตั้งใจเฮียนแหละ นี่ยังแล้วอยู่ ปีหน้ายังบ่ได้ขึ้นมออยู่ เบิ่งนี่ ฮะ ขาดดูนี่ยังบ่ได้ขึ้นซ้ำดอกละบ่าวอะ แก้เลข แก้เลขข้อยบ่ แก้เลขน่ะ ข้อยได้แต่หน่อยหนึ่ง เออ แต่ได้แต่เปอร์เซ็นต์ เปอร์เซ็นต์ อ้าว น้องเรียนเด้ อ่านได้ แก้เลขนั้นเปอร์เซ็นต์น่ะ ข้อยฮู้อยู่เปอร์เซ็นต์น่ะ เออ แต่ว่าเป็นเลขห้านี่น่ะ ข้อยบ่ฮู้กับเลขคูณ ข้อยอ่านได้อยู่ เจ้าน่ะอ่านได้อยู่ ได้แต่อ่านหลายบ่ได้ อ่านแต่บทเก่า อ้าว บทใหม่ก็ได้อยู่อ่าน เออ เบิ่งแล้ว เออ คิดหากิน แล้วก็ เนาะ ไก่ยามแล้วมันสุกเลยล่ะเอ้ย ทั้งแน่นน่ะ แต่อันนั้นพอปลาไก่ตำบักหุ่งกินกับลาว เจ้านะ เอา ฮ้อนช่ำบัดนี้ เออ เอาเลยล่ะ เอาเลย อากาศมันร้อนก็ยับออกมาพี้เลยเฮ้ย มาพี้มา พี้ มาออกกำลังกายยามแลงๆ พี้ โอ้ย ขอให้ปวดอาบน้ำ ฮะ เอาอาบน้ำเลยติ เออ ซอยกัน ซอยกัน เราสิขุดลงอันเพียงนะพี่น้องเอ้ย เออ ลองเบิ่งเอา เอิบ กูมีแฮง กูมีแฮงแท้ กินข้าวหากะยานี่เราอะ เออ ไป 2 โมง เป็นโมงไปเอาฟืน 2 โมงอะ นึ่งข้าวให้กิน เอา 4 โมงให้กิน 4 โมงเลยเฮ็ดเวียกนี้ โดย ค่อยเฮ็ดไปนี่แหละเด้อ ทยอยไปนำ ทยอยเฮ็ดไปนำ แล้วมื้อละสองสามรถก็เอาแหละ ใครกว่าเฮาอยู่ซื่อๆ ปรับแต่งให้มันเพียง เออ บ่ได้ อึ๊บ ได้บ่ เมื่อยแล้ว ตาย ตักยังบ่ สิบ่ได้รถหนึ่ง เมื่อยท่าเลยทั้งนี้ มันหนักบ่ วันนี้บ่าวเพิ่มซอยกัน ยาว เออ ดีแล้ว ดีแล้ว ช่วยกัน ช่วยกัน เฮ็ดผู้เดียว เฮ็ดบ่ไหวแล้วผู้เดียว ได้อยู่ ได้อยู่ แต่ค่อยๆ เฮ็ดไป เออ ค่อยเฮ็ดไป บ่ยากดอก แต่ว่าลมมันมีนี่ มันสิอยู่ง่ายนี่ รถนี่ ลมมันบ่มีแล้วมันยาก อยู่แล้วมันล้อมันฝืด คือว่าหั่นแหละ ล้อมันฝืด น้ำมันเตะนะ อาบน้ำแล้วยันเปื้อน เออ บ่เป็นหยัง บ่เป็นหยัง นั่นละ ให้พ่อกับแม่เจ้าหั่นแหละ ซอยกัน มื้ออื่นค่อยเฮ็ด มื้ออื่นเอาเต็มที่เด้อ มื้ออื่นเด้อ เออ พอเลิกจากโรงเรียนแล้วค่อย โอเค ให้หัวคักแท้ เออ แบบแค่กะทิที่มัน สิขุดลงอีกบ่นี่ แม่น เออ เอาชั้นนี้ชั้นหนึ่ง แล้วก็ขุดลงอีก แล้วแม่นพอดีเลยเนาะ เออ เอา อย่าหมอกเลยครับ ต่ำหัวเจ้าไร โอ้ย ไปซื้อเสื้อขึ้น อยู่นี่ขนาดลูกแอบแอบเอ้ย เฮ็ดเวียกบ่ได้เด้อเนาะ ปกติแหละ แนวมันแหละ แอบ นั่นแหละ เมื่อยแล้วก็เซา เซาเมื่อย พักผ่อน ไล่อยู่ทีละนิดทีละหน่อย นี่คือจังซี่แหละพี่น้อง อันนี้ก็คุมใส่ก็บ่ล้นล็อก อันนี้ก็ได้ จักหน่อยก็เบิด จุไป จุอันใส่ จุใส่ในต่อนี่ก็โอเคละ นี่ ฝนบ่ตกใหม่เนาะ กับฝนตกใหม่แค่ยุ่น พอได้มันแน่นแน่ มันก็กว้างได้เลยบาดนี่พี่น้องเอ้ย นี่ พื้นที่เฮาเนาะ มันก็คักอยู่ แก้กมันมีอยู่หม่องนี้ ยาวไปนี้พี่น้อง ทางนี้เนาะ มันลุบ เพิ่นปรับมานี่ แก้เสื้อใส่แล้วก็ฮ้อน เอ้า จักสิเป็นจั่งใดล่ะ คลิปโปรตูนคลิปนี้พี่น้อง แก้เสื้อใส่คักซับ พอน้องใจดีเพิ่นก็ได้ ฮ้อนเราอะ จักคนสิเว้า ปกติเราพี่น้องเอ้ย มาใส่ตัวนี้ให้มันสูงเนาะ จัดเตรียมแต่งหม่องนี้นำ ก้อนตัวใดมันใหญ่ก็ล่าม ล่ามเสียมจกทุบซะโลดเลย ทับเอา ทับเอา ตัวมันใหญ่ กว้างเลยเด้บาดนี้ เบิ่งบ่ตูนยืนอยู่ห่างๆก่อนพี่น้องเอ้ย นี่ ก็โอเคเนาะ ว่าเพิ่นครึ่งพุ้นแหละ สิฮู้จักพี่น้อง ว่าเสามันตกอยู่มุมใดแจใดเนาะ เอา โอเคพี่น้องเอ้ย บ่ตูนขอขอบคุณขอบคุณหลายๆ อยู่ดีมีแฮงเด้อพี่น้องเด้อ ที่เข้ามาติดตามรับชมคลิป โดยบ่ข้ามโฆษณา สิ่งที่สำคัญเนาะ บ่ปะบ่ถิ่มทั้งบ่ตูน ซัพพอร์ตทั้งบ่ตูนโดยตลอดมา จั่งใดก็ฝากพี่ฝากน้อง ช่วยกดไลค์กดแชร์ กดติดตามเพื่อเป็นกำลังแฮงใจให้นี่เด้อพี่น้องเนาะ สำหรับคลิปนี้ไปแล้วพี่น้อง สบายดีเด้อ